น้องหล่าสิไปเก็บเห็ดนำแม่บ่ลูก เซฟตี้อย่างดี ลมแฮงบ่ลูก มื้อนี้ลมแฮง เออ เดี๋ยวแม่แกะให้ เอ็น่ะ สวัสดีค่ะ เอ็น่ะจ้า No, I'm not too. เอ็น่ะ เอ็น่ะจ้า เป็นไง หนาอึญู หนาอึญู อ้าว หนาอึญู นางสะออนแก้มน้อง อุ้ย อุ้ย ปุ๊บ ปุ๊บ ยายนาคือเฮ็ดจังซั่นวะ อ้าว เดินนอกปะลูก เก็บเห็ดกัน ก็สะออนแก้ม ยายสะออนแก้มบ่ลูก อย่าเฮ็ดลูก อย่าเฮ็ดจังซั่น น้องสิกัดมือเด้อ สวัสดีจ้าทุกคน ยินดีต้อนรับสู่ช่องชีวิตสาวแหล่ในต่างแดนนะคะ ย่างมาหาเห็ดจ้ะพี่น้อง เหมือนเดิมจ้ะ หาเห็ด หาเห็ด เห็ดมันปูดำขาส้มหรือว่า Trachanthelle soft นะพี่น้อง สาวแหล่สิเข้าไปในป่านี่จ้ะพี่น้อง คันบ่มีเฮาค่อยเข้าไปในป่านี่เนาะ เพราะว่ามาย่างหาใกล้ๆบ้านจ้ะพี่น้อง หันกล้องเลยเนาะ เพราะว่าหาเข้าในป่าใกล้ๆบ้านเอา มันค่อยบ่เสียเวลาขับรถ อู้ พี่น้อง เกิดอยู่หนทางเลย อยู่ข้างทางเลย เก็บ เก็บ แต่ว่าดอกบ่ค่อยใหญ่ปานใด เอา เห็ดอีหยังมาขึ้นอยู่ข้างทางสิ ข้างในสิบ่มีอยู่บ่พี่น้อง มีพี่น้อง มีอยู่ แต่ว่าท่านได้เห็นหลายอยู่จ้ะพี่น้อง อู้ พี่เด้ เริ่มเข้าหน้าหนาวเต็มที่แล้ว โอ้ย ลมพัดถุง นี่เขาถืกแดดพี่น้อง ถืกแดด เขาเลยเป็นจังซี่ ออกสีดำ โอ้ย สาวแหล่ย่างไกล โอ้ คือมีห้อยคนมาเก็บเหรอพี่น้อง ผู้ใดล่ะมาเก็บ แต่ว่าคือว่าแล้วเนาะ เขาอยู่ติดถนน ผู้ใดขี่รถไกลก็เห็น แล้วก็บ่ไกลกับบ้านคนเนาะ เขาเบิ่งข้างในจ้ะ รถคนขี่ไกล เดี๋ยวเบิ่งซะแหละ รถขี่ไกลหลายๆ อุ้ย พี่น้อง ว้าว ดอกเขางามงาม เขาหัวแต่สิขึ้นใหม่บ่เหรอ ดอกเห็ด ฮอยสัตว์ป่าบ่หากิน ฮอยกว้างเด้เนาะพี่น้อง โอ้ ถือค่อยๆ ก็หักเนาะ ท่านได้พ้อเป็นหมู่ใหญ่เด้อพี่น้อง พ้อหม่องละจุ่มสองจุ่ม ใหญ่อยู่จ้ะ ดอกเห็ดสวยมาก โอ้ย เจอราคาเห็ด โอ้โห ให้สะอ่อนเด้อพี่น้อง ว่าเป้าเก็บเป็นหยังสิว่าอย่างใด เห็ดแห้งเด้อนี่พี่น้อง พี่น้อง ถนน กลุ่มนี้งามคักพี่น้อง กลุ่มนี้สวยมาก เขาเป็นแบบนี้นะพี่น้อง ดอกเขาแบบนี้คือว่าเขา ดอกเขาแก่ เริ่มแก่แล้วเนาะ เนี่ย เขาจะเป็นแบบนี้ แต่จุ่มนี่ดอกยังอ่อนๆ อยู่ ว้าว พี่น้อง พี่ พี่ ว้าว อุ้ย อักลากเลย ว้าว ดอกใหญ่นำ ลองย่างเบิ่งก่อน มันสิเก็บสิอ่อน สิปานดอกไม้ เบิ่งขาเขาพี่น้องเอ้ย โอ้ ดอกใหญ่เลยค่ะ หัก เว้าน้อยอีกแล้วพี่น้องคลิปนี้ เพราะว่าบ่เป็นตาย้านมื้อนี้ นั่งเก็บอยู่ข้างทาง ปานฝาปิดหม้อเนาะพี่น้อง ดอกเป็นไง สีของงามคัก สีเหลือง อู้ เบิ่งขาเห็ดพี่น้องพุ้นนะ หากินข้างทาง เอ๊ะ พ่อน้องเอนี่นะ มาฮับแล้วพี่น้อง โอ้ นั่นน่ะ ย่างมาเบิ่งนำ เพราะว่าลูกนอนหลับ ฮะ All the way out on the road. Very big. ป๊าด อยู่บนถนน เดี๋ยวคันปลูกจะอบเอ็ดแต่ผัว เอ้ย หัวแต่ขึ้นก็มีจ้ะพี่น้อง ไป เพราะว่ารถจอดอยู่นั่นจ้ะพี่น้อง รถจอดอยู่นั่นเนาะ แล้วก็เอน่ะนั่งเล่นโทรศัพท์ในรถ น้องอันเนียสนอนหลับ แล้วมาฮับจ้ะ ซะแล้ว เก็บเต็มถุงเขียวแล้วจ้ะพี่น้อง มันหลายแฮง ดอกงามนำ เยอะ โอ้ย ไป แล้วกลับไปรถแล้ว แล้วย่านลูกตื่น อันนี้เขาถืกแดด สีเขาจะออกดำพี่น้อง สีจะออกดำ เขาจะเก็บยากเด้อจ้ะ เขาเกิดจังซี่ ป๊าด พี่น้องเอ้ย ดอกเห็ดนะ ดูๆ ขี้ร้ายแต่เก็บเห็ดขาขาดเลยพี่น้อง เด้อ ปานฝาหม้อ ดอกใหญ่หลาย ม่องข้างนอกเนี่ย เขาแห้งหลาย สาวแหล่ย่างเข้ามาข้างในพี่น้อง พี่น้อง เห็ด เห็ด แต่ว่าเขาเก็บบ่ได้ทุกดอกเลยเด้อจ้ะพี่น้อง เพราะเขาเริ่มแห้งคักแล้ว เขาต้องเลือกเอา โอ้ เสียดายพี่น้อง เสียดาย เขาแห้ง สาวแหล่มาเก็บบ่ทัน เพราะว่าปีนี้เห็ดมันหลายทุกป่าเนาะ ส่วนเฮาสิมาฮอดป่านี่เขาก็แห้งแล้ว แต่ที่จริงน่ะก็เก็บได้อยู่จ้ะ แต่สาวแหล่จะกลับบ้านแล้ว จะกลับบ้านแล้วเนี่ย เขาแห้งเสียดายเนาะ พอน้องเอน่ะวะ มาเถินเสียเด้ บ่เห็นดอกเห็ดแล้ว มื้ออื่นค่อยมาใหม่ว่าซั่น สาวแหล่เอาจุ่มดีกว่างาม เสียดายเนาะพี่น้อง เป็นกอเป็นกออยู่กอบักนี้ กลับบ้านของแท้แล้วบัดนี้ หัวขาด ไป ไป กลับบ้านบัดนี้